안녕하세요. 꿈애몽TV입니다. 오늘은 들나오는 꿈에 대해서 알려드리겠습니다. 불 꿈은 재물, 사업 번창 등에 관련이 많은 꿈입니다. 불이 나는 꿈은 재물이 늘어나거나 사업이 번창한다는 암시의 꿈이 많습니다. 나의 집에 불이 나면 재물운이 들어온다는 암시이며 내 옷에 불이 붙으면 혼담이나 승진을 암시합니다. 불이 꺼지거나 연기만 보이는 꿈은 운이 나빠지고 손실을 본다는 암시라고 합니다. 불 관련하여 꿈애몽 사례가 많아 불 나오는 꿈을 오디오북 형식으로 읽어드릴 계획입니다. 들어보시고 간밤에 꾸신 꿈과 비교하여 꿈을 해몽해보시기 바랍니다. 자세한 사항은 더보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 사무실 빌딩에 불이 붙는 꿈 재난이 닥칠 것이다 타오르는 불길을 끈 꿈 번창하고 있던 사업이 도중에 방해물이 생겨 중단하게 된다 타오르는 불을 끄거나 저절로 불꽃이 꺼져버리는 꿈 재난과 장애에 부딪히고 손실과 공격이 발생하게 된다 폭격을 맞은 건물이 불타고 있는 꿈 폭격을 맞은 건물이 불타고 있는 꿈을 꾸게 되면 하고 있는 사업이 크게 번창한다 죽은 소를 불에 태우거나 땅에 묻는 꿈 죽은 소를 불에 태우거나 땅에 묻는 꿈은 재물의 손실이 따르고 예기치 못한 사고가 생길 것을 암시한다 이를 당분간 쉬게 될 수도 있고 사업을 정리해야 할 일이 있을 가능성이 있다 지하실 안에서 불빛이 새어나오는 꿈 긴급정보와 비밀을 캐낸다 연구, 소식, 달굴, 발명, 전술, 전략, 희망 등의 길조이다 집에 불이 났는데 불꽃은 보이지 않고 검은 연기만 퍼져오르는 꿈 집안 또는 어떤 기관에 불길한 일이 생긴다 집에 활활 타던 불길을 끈 꿈 권창하던 사업이 중도의 방해를 받아 중지하게 됨 네온사인 불빛이 꺼져 흉하게 보이는 꿈 한뜻 불여성을 이룬 도심의 밤거리가 개는 감추듯 사라지고 차가운 냉기만 싸늘하다 사업 부실, 중단, 사고, 실질, 실패, 우한 등의 불운이 닥친다 하늘 아래 용분위로 된 네온사인 불빛이 하늘을 찌르듯 속고 치는 꿈 구기영화를 누리게 된다 문예작품을 창작하 출품하고 상표를 받는다 입하, 승진, 당선, 합격, 학위, 자격취득, 승리, 성공, 계약, 합의 등의 소원 성취를 한다 손이 불에 크게 데이거나 마음대로 움직여지지 않는 꿈 가족과 헤어지거나 재산을 탕진하게 되고 혹은 갈구해오던 소원이 좌절된다 여성의 경우 눈앞이 캄캄해질 일이 닥쳐오기도 한다 수도가 불타거나 불바다가 되는 꿈 정치, 종교, 학문 등의 일로 전국적으로 큰일을 성취할 수 있다 수염이나 머리카락을 불에 태우거나 보기 흉하게 불에 글리는 꿈 재물이나 직장과 연관된 좋지 못한 일이 발생하거나 말썽, 손재, 사고 등 굳은 일에 부딪히게 된다 부시돌이나 촛불로 불을 일으키는 꿈 재수가 있고 만약 장사를 한다면 매우 길하다 빵이나 떡을 불에 구워 먹은 꿈 약속한 일 등이 수포로 돌아갈 짐초 폭죽의 불꽃이 밤하늘에 찬란히 퍼지는 꿈 개몽사업으로 선풍적인 인기를 얻어 세인의 이목을 집중시키게 됨 풀밭, 길가 등의 불이 번져나가는 꿈 풀밭, 길가 등의 불이 번져나가는 꿈은 못하는 바가 이루어진다 2층과 아래층에서 각각 불이 난 꿈 상부층과 하부층에 판개된 일이 각각 번창하게 되고 선전광고할 일이 생김 자기 몸에 불이 붙었으나 뜨거움을 느끼지 못하는 꿈 사업이나 일, 작품 등의 광고가 잘 되어 세상에 알려지게 되고 많은 재물을 모으게 된다 신분이 새로워진다 자기의 집이 불타고 있는 꿈 일가의 번영을 알리는 길몽으로 재난을 면하게 된다 그러나 타고 남은 흔적을 보는 꿈은 아직 고생을 더하게 될 진조이다 자신과 가까운 곳에 불이 나서 물을 끼얹어 불을 끄는 꿈 끼얹은 횟수만큼 돈을 쓸 일이 생기고 많은 소비가 따라하게 되어 가사를 탕진하게 된다 자신의 집에 불이 나는 꿈 재운이 들어옴 자신이 모르는 집에 불이 난 꿈 사업이 발전하고 기반을 잡게 됨 자신이 불 속에 있는데 전혀 뜨겁지 않은 꿈 누군가의 도움으로 일이 잘 되고 집안이 부유해짐 자신이 불에 타 죽는 꿈 큰 돈을 벌게 됨 자신이 불을 지르는 꿈 사업이 번성하고 재산이 늘어남 책의 불이 붙어 활활 타는 꿈 문의 창작을 하여 출판을 하게 된다 문서 결제, 논문통과 시험 합격 등이 있다 하늘에서 불이나 벼락이 떨어져 문을 태워버리는 꿈 사고나 실패 및 잔한과 손실을 치르게 된다 학교 건물 기둥이 청룡이 되어 불꽃을 뿜어내는 꿈 새로운 교육, 가정, 학교, 사회, 평생, 자연의 발견장을 열게 된다 입학, 당선, 합격, 논문통과 학위 취득, 자격 취득, 승진, 승리, 성공, 입신, 출세 등이 있다 현관에 불이 꺼져 있는 꿈 혹은 비슷한 꿈 잘 되던 일이 안 되고 다가오는 앞날이 캄캄하게 된다 어려움, 실패, 중단 등의 불운이 닥친다 화려한 불빛 아래 금은 보아가 빛나는 꿈 북이 공명하게 되고 입신 출세하게 된다 재물과 돈이 생기고 행운이 있다 전전히 합선되어 불이 번쩍거린 꿈 어떤 기관에서 추진하는 일이 제대로 풀리게 된 전쟁 또는 불이 나서 사람들이 비명을 지르는 꿈 자신과 관계된 어떤 일이 그에 성취되어 많은 사람들이 감명을 받고 감동함을 보게 된다 전철 안에 불이 꺼져서 치룩같이 어두운 꿈 모든 일이 중도에 좌절되어 큰 어려움을 겪는 등 질병, 사고, 실패 등을 암시 숲이 불타고 있는 꿈 사업이 용성해지거나 자기 사업이 번창해진다 온 천지가 불바다가 되는 꿈 일가가 오래도록 영화를 누리게 된 옷에 불이 붙는 꿈 매일 신상의 좋은 일이 찾아온다 혼담이 성립되고 재물도 만지며 승진의 길이 열린다 용광로의 불꽃이 시뻘겋게 달아오르는 꿈 한 시대에 새로운 문명이 탄생된다 정치, 권력, 정당, 지방정부, 사회단체 등의 발전과 기론이 있다 집안에 재물과 돈이 생기고 재수대통하다 이부자리에 불이 붙어 헐헐헐타는 꿈 재물과 돈이 생기고 재수대통하게 된다 행제, 사업의 발전이 있다 이사하려던 새 짐이 불에 탄 꿈 이사를 연기하거나 집값이 화학하고 돈의 지출이 생긴다 하루 불이 꺼져가는 꿈 자신의 소망이 좌절되고 있음을 암시 산불이 나서 가보니 다 꺼져있는 꿈 잘되던 일이 제3자로 인해 큰 손해를 보게 된 산인아들의 불이 난 꿈 하는 일마다 안사형 통하게 될 아주 좋은 징조로 재물과 돈이 들어옴 센 바람이 불어 물길이 더욱 치솟는 꿈 사업을 진행하는 데 있어 사회적인 도움을 얻어 더욱 번성하게 된 손으로 반딧불을 잡는 꿈 사랑과 행운의 열쇠를 손으로 거머쥔다 행제, 재물, 돈, 물품, 식품, 취득 등의 기룐이다 강물에 불이 붙은 꿈 정신적, 물질적인 면에서 어떤 기관과 협력하여 성공을 이루게 될 징조 각가지 음식을 차려놓고 온 식구들과 맛있게 실컷 배불리 먹는 꿈 맹독한 유행성 질환으로 온 가족 또는 온 직원들이 앓게 된다 거북선이 바다 위에 떠서 불을 뿜어내는 꿈 국이 국명하고 입신 출세하여 큰 대업을 쌓게 된다 승진, 합격, 당선, 입학, 자격취득, 학위, 승리, 성공, 권력장압, 대관, 재물, 돈, 수호성취 등의 기룐이다 화산 분화구에서 파란 불꽃을 뿜어내는 꿈 연구, 발명, 시험 승진, 당선 승리, 학업 사업, 재물, 수출 등의 밝은 서광이 비치게 된다 작고하신 어머니께서 불붙은 불쏘시계를 받는 꿈 작고하신 어머니께서 불붙은 불쏘시계를 받는 꿈을 꾸게 되면 누군가의 도움으로 생각지도 않게 부동산을 얻는다 숲이 불타는 꿈 하고 있는 모든 일이 잘 돼, 꿈 숲이나 같은 언덕이 불타는 꿈 하고 있는 일이 번창하고 잘 이루어진다 쓰고 있던 모자를 벗어 불태우거나 찢는 꿈 진급, 전직, 새로운 사업의 시작을 알림 마궁이의 불을 떼는 꿈 이 꿈은 사업이 시작됨을 뜻하고 불이 잘 타지 않으면 하는 일이 잘 추진되지 않는다 마궁이의 불이 잘 붙지 않거나 그 불을 꺼내는 꿈 재운이 없고 하고자 하는 일이 자꾸 꼬이고 답답하게 막히게 되는 좋지 못한 꿈이다 어떤 집 창문에 불이 환한 것을 보는 꿈 취직, 결혼, 사업 청탁 등의 반가운 소식이 온다 화장실에 불이 환하게 커져 있는 꿈 물질적으로 풍요롭고 돈과 먹을 것이 들어온다 재물, 재수드통이다 횃불을 들고 밤길을 걸어가는 꿈 어려운 일을 극복하거나 진리를 전파한다 가난하고 불우한 사람을 도와주는 꿈 가난하고 불우한 사람을 도와주는 꿈을 꾸게 되면 언젠가는 선행을 베풀 기회가 생기게 된다 가로등이 불빛이 밝아 보이는 꿈 외출, 출장, 여행 등을 가게 된다 외지에서 우연히 사람을 만나 인연을 맺는다 가스불 보는 꿈 가스불을 키고 그 가스불이 올라온 것을 보는 꿈은 집안에 재물이 들어오는 꿈으로 많이 해몽되고 있습니다 가스불을 켰다는 것은 음식을 하기 위함이고 음식을 하기 위해서는 집안에 재물이 있어야 하기 때문이 아닐까 생각이 드네요 가을 역해 울긋불긋한 단풍잎과 꽃들이 조화롭게 보이는 꿈 아름다운 문예작품을 창작하여 작품 전시회에 출품하게 된다 주지총회, 연말결산, 가을거지, 결실, 조화, 협동심, 성찰, 고사, 의식, 정서생활, 사색, 지혜, 공동체의식, 화합 등이 있다 물 위에서 불길이 솟아나는 꿈 외외의 행운이 있음 물건이 타는데 불길은 없고 연기만 난 꿈 공연한 헛소문이 떠돌게 된다 물에서 나온 금빛 잉어가 용이 되어 구름 속에서 불꽃 덩어리 두 개를 떨어뜨린 꿈 태아가 장차 크게 성공해서 세상을 놀라게 하고 가마를 줄 업적을 남길 것을 예시한 꿈이다 밖에서 들여다보는 집 창문에 불이 환히 밝혀져 있는 꿈 어떤 기관에서 자기의 성실함을 인정해준다 번개 불이 번쩍하는 순간 벼락에 맞아 죽는 꿈 신분이 높아지고 북이 공룡하게 된다 이제부터 새로운 삶을 맞아 바른 길로 간다 남의 밭에 붙은 불이 자기 집에 옮겨 붙어 활활 탄 꿈 남의 권리나 재산을 자기 앞으로 이전해서 크게 부자가 된다 촛불을 들고 어두운 방이나 굴 지하실 등을 살피는 꿈 어떤 새로운 것을 발견하거나 남의 비밀을 캐닐 일이 있게 된다 건물에 불이 활활 타오른 꿈 자기가 사는 집에 불이 나는 꿈은 가족이 번영한다는 길몽 구름 사이로 해가 비치거나 용 불꽃 등이 보이는 꿈 구름 사이로 해가 비치거나 용 불꽃 등이 보이는 꿈을 꾸게 되면 정부가 국민에게 반가운 중대 발표를 하거나 자신의 이름을 세상에 널리 떨치게 될 것이다 골 속에서 불길이 치솟는 꿈 생산업이나 유통업에 투자하여 많은 돈을 버는 등 재물, 경사, 행제 등이 있음 비인을 만나 금불상을 얻는 꿈 조직에서의 지휘권을 얻게 되어 명예, 권리가 생기고 감동적인 서적을 출판하게 되며 사회에 기여할 수 있는 사업체를 인수하여 성공을 하게 되고 많은 재물을 모으게 된다 그릇에 담긴 물, 오줌, 박물 등에 불이 붙는 꿈 어느 기업, 회사 등에서 정신적, 물질적 사업이 크게 이루어질 징조이다 꺼져가던 불꽃을 되살아나게 하는 꿈 점차적으로 번창, 부귀하게 될 길몽이다 난로에 불이 붙어 잘 타는 꿈 난로에 불이 붙어 잘 타는 꿈을 꾸게 되면 사업이 예상막으로 잘 운영되어 소원을 이룬다 몸의 열이 불덩이 같이 뜨거운 꿈 학문적인 연구에 몰두하거나 신앙생활을 충실하게 된다 무덤에 불이 나는 꿈 사업이 융성해진다 네온사인의 찬란한 불빛 아래의 안개꽃이 활짝 핀 꿈 집안이 번성하고 개인적으로 명예와 부귀가 딸을 침쳐 높은 산 일대가 불타오르는 꿈 국가 또는 사회에 경사나 환난이 발생하고 큰 건물이나 기관 등에 실제로 불이 나는 등 사회에 큰 혼란이 생길 징조 파록불이 꺼지는 꿈 소망이 좌절된다 전기공사를 잘못하여 합선된 것이 폭음과 더불어 큰 불이 난 것을 본 꿈 하고 있는 일이 성취되어 많은 사람들의 관심거리가 된다 전기불이 깜빡거리는 꿈 하는 일이 발전됨이 없이 계속 지지부진하게 될 징조 남이 횃불을 들고 가는 것을 본 꿈 어떤 사람의 지도나 조언을 받는다 내 집에 불이 나는 꿈 보통 불을 보는 것보다 더 좋다 내 집에 재혼이 들어온다 앞에 있을 재난까지도 면해준다 네온사인 불빛 아래 안개꽃이 활짝 피어있는 꿈 문예작품을 창작하여 작품 전시회에 출품하게 된다 행운의 꿈이다 도시 중심가의 빌딩 숲 사이로 네온사인 불빛이 화려한 꿈 국가의 사회보장과 사회복지제도가 확고히 잘 되어 있고 국민의 생활안정과 행복을 추구하기 위하여 자유와 평등 속에서 복리를 마음껏 누리게 된다 등잔에 석유를 누가 넣어 주워 불꽃이 살아나는 꿈 생활방도 기타 소원의 경향이 절망상태에서 구제된다 몸의 불꽃이 붙어 활월 타는 꿈 직장에서 승진하고 신분이 높아지게 된다 명예를 얻고 이름을 떨치게 된다 수풀 속에서 청룡이 하늘로 오르며 불꽃을 뿜어내는 꿈 명예, 출세, 부귀, 승진, 당선, 합격, 입학, 학회, 자격취득, 성공, 승리, 재물 등이 있다 번개불이 하늘을 수놓으며 고운 구름이 보이는 꿈 진기하고 훌륭한 문학, 예술작품을 창작하게 된다 벼락이 땅에 떨어져 불이 나는 꿈 부동산에 투자를 하거나 가옥을 장만한다 생산업에 투자하여 사업성과를 올린다 도시톨로 불을 놓는 꿈 재수가 있고 장사를 하면 많은 돈을 벌게 됨 당신의 집에 불빛이 환한 꿈 어떤 일이든 성공할 꿈 집안의 가족 주에 결혼을 하게 될 꿈 도시 전체가 불이 난 꿈 국가가 부강해지거나 나라의 일이 생긴다 태몸이라면 위대한 사상가가 될 아이 천장에 붙은 불이 거세게 번지는 꿈 누군가에게 은밀히 청탁한 일이 남의 입에 오르내려 그로 인해 타격을 입게 됨 촛불이 밝고 환하게 비치는 꿈 종교와 신앙심이 두터워진다 학문과 진리를 탐구하고 새로운 역사를 창출한다 하는 사업이 잘 되고 번창하여 소화성취한다 촛불이 타는 꿈 좋은 소식이 올 징조의 꿈 추운 겨울에 화룩불이 꺼져서 추위를 느끼게 되는 꿈 노력을 하고 있던 소망이 좌절된다 불 꿈의 목 영상을 끝까지 시청해 주셔서 감사드립니다 다음 영상도 많은 시청 바랍니다 감사합니다 감사합니다